สวัสดีครับ พี่น้องเอฟซีสู่ผู้สู่คนเนาะครับเนาะ ครับ ก็เป็นจั่งใดแน่เนาะครับ ทางลาวเมื่อคืนนี่ก็หลุดไปเนาะครับเนาะ แต่ละอาจารย์แต่ละสำนักครับ ก็เป็นเรื่องธรรมดาล่ะครับ สำหรับตัวเลขเนาะครับเนาะ ครับ ก็มีเข้ามีหลุดเป็นของธรรมดาครับ ขอโทษขออภัยเอฟซีสู่ผู้สู่คนนะครับเด้อ ครับ ครับ มื้อนี้ทางช่องเสี่ยงยาพาเลาะก็มีแนวทางล่ะครับ แนวทางเป็นรัฐบาลไทยเด้อครับเด้อ ครับ เป็นเลขเมืองนอกครับ หลานชายเมืองอิสราเอลครับ เพิ่นส่งตัวเลขมาให้เนาะครับเนาะ ครับ ก็สิได้ลงให้เอฟซีเบิ่งครับ ก็เลขของเพิ่นก็มาดีตลอด เดินดีตลอดอยู่ครับ ครับ เพิ่งได้หลุดเมื่อกี้นี่แหละครับ ครับ ชุดแต่ก่อนก็เต็มๆมาเรื่อยๆนะครับ ครับ เกือบแตกสามตัว เข้าโต๊ดแน่ครับ ครับ เป็นเรื่องธรรมดาเนาะครับเนาะ สำหรับตัวเลขครับ ก็เอาแน่นอนบ่ได้ครับ มีเข้ามีหลุดเป็นของธรรมดาแหละครับ ครับ ครับ สำหรับผู้ใดเข้ามาแล้วก็อย่าลืมนะครับเด้อ กดไลค์ กดแชร์ กดติดตามครับ เพื่อสิบ่ได้พลาดแนวทางเนาะครับเนาะ ครับ แนวทางตัวเลขงามๆจากเมืองนอก เมืองหลานชายอิสราเอลครับ ก็เอาไปพิจารณาเบิ่งครับ สำหรับตัวเลขเนาะครับเนาะ ครับ สำหรับตัวเลขก็มีความเสี่ยงครับ พิจารณาเบิ่งเด้อครับเด้อ ครับ ตัวใดดีตัวใดงาม อันใดดีอันใดมักก็จั่งจัดล่ะครับ ขัดก็จั่งผ่านล่ะครับ ทางช่องก็เสนอเป็นเพียงแนวทางเนาะครับเนาะ ครับ ครับ เข้าไปเบิ่งตัวเลขนำกันเด้อครับเด้อบาดนี้ครับ สำหรับตัวเลขเมืองนอกเนาะครับเนาะ เมืองอิสราเอล เป็นตัวเลขของหลานชายเด้อครับเด้อ ครับ หลานชายส่งมาแล้วครับ งามๆเนาะครับเนาะ ชุดต่องวดของเพิ่นล่ะครับ ครับ ชุดต่องวดแล้วก็กดติดตามไว้ครับ เพิ่นก็สิมีโค้งสุดท้ายเนาะครับเนาะ ครับ ชุดเน้นชุดย้ำของเพิ่นครับ สำหรับตัวเลขนะครับเด้อ ครับ ครับ เข้าไปเบิ่งตัวเลขนำกันเนาะครับเนาะ บาดนี้ครับ ครับ นี่ก็เป็นงวดที่แล้วเด้อครับเด้อ ครับ งวดที่แล้วของเพิ่นให้มาก็หลุดเนาะครับเนาะ งวดวันที่ 16 กุมภาครับ วิ่งรูด รูดไปที่ 7 ครับ ล่างเพิ่นให้ 0 ก็หลุดหมดทุกตัวแล้วครับ ครับ บ่เข้าทั้งรูดทั้ง ถือว่าหลุดเนาะครับเนาะ ครับ ชุดนี้เพิ่นให้ 7 กับ 70 80 ครับ สำหรับ 0 ครับ ครับ เลขออกก็ 995 เนาะครับเนาะ 095 ครับ ก็มา 0 หน้าอยู่ครับ ก็ติด 0 เนาะครับเนาะ ครับ ติด 0 ไว้ตัวหนึ่งอยู่ครับ รูด ติด 0 อยู่ครับ 0 097 ครับ 097 ครับ 01 เพิ่นให้มาเนาะครับเนาะ แนวทางของเพิ่นครับ สำหรับอันนี้เป็นเลขหลานชายเมืองอิสราเอลล่ะครับ ครับ เพิ่นให้มาก็ 7 กับ 0 ล่ะครับ เด่นๆของเพิ่นก็ 0 ครับ กบ 0 เนาะครับเนาะ ครับ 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 มาเบิ่งต่องวดไปเลยเนาะครับเนาะ บาดนี้ครับ เข้ามาในเรื่องเป็นของรัฐบาลไทยเด้อครับเด้อ ครับ งวดประจำวันที่ 1 มีนาล่ะครับ วันที่ 1 มีนาเนาะครับเนาะ ครับ สำหรับตัวเลขของเพิ่นก็มากับสไตล์เดียวกันนะครับ คล้ายๆเก่าเนาะครับเนาะ ครับ สำหรับตัวเลขของหลานชายเมืองอิสราเอลครับ นี่เพิ่นส่งมาให้เนาะครับเนาะ ก็อยากมืดแหน่จักหน่อยครับ เห็นบ่ครับ ครับ ตัวเลขก็ตัวน้อยๆหนึ่งครับ ครับ เพิ่นให้มากับสำหรับตัวเลข หลานชายเมืองอิสราเอลครับ ครับ เดินดีตลอดนะครับของเพิ่นครับ สำหรับตัวเลขของเพิ่นนะครับเด้อครับ ผู้ใดได้ติดตามช่องนำเพิ่นก็สิฮู้จักเนาะครับเนาะ ครับ สำหรับตัวเลขของเพิ่นครับ มาดีมางามตลอดแหละครับ งวดนี้เป็นงวดวันที่ครับ เป็นงวดวันที่ วันที่ 10 วันที่ 6 เอา อิสราเอล งวดวันที่ 1 ครับ 1 มีนาเลยครับเด้อ ครับ เมืองอิสราเอลเนาะครับเนาะ ครับ เมืองนอก ของหลานชายนะครับเด้อ นี่ครับ หลานสาวก็ยังบ่ทันมา เมืองอิสราเอล อิสราเอลนะครับเด้อ ครับ งวดวันที่ 1 ครับ วันที่ 1/3 เนาะครับเนาะ ทับ 67 ล่ะครับ ครับ เลขเมืองนอกนะครับเด้อ ครับ ครับ เลขเมืองนอก เมืองอิสราเอลครับ สำหรับตัวเลขของเพิ่นก็บ่หลายตัวล่ะครับ มางวดนี้ชุดนี้เนาะครับเนาะ ครับ ก็มีวิ่งบน วิ่งบนวิ่งล่างครับ บน บนเพิ่นให้มา บนเพิ่นให้มาตัวใดแน่ล่ะครับ วิ่งบนเพิ่นให้มา 3 กับ 1 เด้อครับเด้อ ครับ 3 กับ 1 วิ่งรูดครับ วิ่งเลยครับ วิ่งรูด 3 กับ 1 ครับ เลขจับคู่ของเพิ่นมีอยู่หกคู่ครับ มีอยู่หกคู่ด้วยกันครับ มีอยู่ 30 31 แล้วก็ 14 14 นะครับ 14 อ้าว สำหรับเลข 14 53 53 แล้วก็ 50 50 ครับ อันนี้เป็นเลขเมืองนอกครับ เมืองนอก 51 15 ครับ 15 ครับ ล่างเพิ่นให้มาที่นี่ล่างเนาะครับเนาะ สำหรับล่าง ล่างเพิ่นให้มา 9 ครับ ล่างครับ ล่างให้ 9 เด้อครับเด้อ 9 ตัวเดียวครับ จับคู่มากะมีอยู่หกคู่คือกันครับ หกคู่ครับ มี 93 90 19 ครับ รูด 9 นะครับเด้อ รูด 9 ครับ 62 26 26 ครับ 26 29 29 63 63 เด้อครับเด้อ ครับ แล้วก็ที่นี่เลขสามตัวมาให้สี่คู่สี่หางเด้อครับเด้อ มามีอยู่สี่คู่สี่หางครับ เอาไปจับไปบายเบิ่งเด้อครับเด้อ ลอตเตอรี่หาเบิ่งครับ สนับสนุนทางรัฐบาลครับ เงินทุกบาททุกสตางค์ก็คืนมาหาซุมเฮาคือเก่าครับ ถ้าเฮาถืก ครับ แม่นๆ เลยครับ แม่นๆ งวดนี้ครับ ทางหลานชายว่าแม่นๆ ครับ งวดนี้เข้าจีบเมฆไปเลยครับ สำหรับตัวเลขเนาะครับเนาะ ครับ เอามาเบิ่งสามตัวก่อนครับ สามตัวนะครับเด้อ 930 แล้วก็ 4 453 ครับ ตัวใหญ่ๆ มันจะงาม 305 350 นะครับ 50 เว้าผิดเว้าถูกมื้อนี้เป็นจั่งใดนะครับ 450 9 ตัวสุดท้ายครับ 9 9115 ครับ เอาไป เลขสามตัวมีอยู่สี่หางครับ ครับ มาเบิ่งตัวกลมครับที่นี่ครับ กลม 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 กลมเนาะครับเนาะ สำหรับตัวกลม ครับ วิ่งรูดนะครับเด้อ เลขหลานชายเมืองอิสราเอลครับ งวดวันที่ 1 ล่ะครับ วันที่ 1 มีนาเนาะครับเนาะ ครับ วิ่งบนครับ ก็ 3 กับ 1 ครับ ล่างก็ 9 เนาะครับเนาะ ครับ 9 ตัวเดียวกลมให้เลยครับ ตัวกลม ตัวกลมของหลานชายนะครับเด้อ กลม 31 53 เลขหลายตัวก็พยายามจับเอาครับ 15 15 ครับ ล่างที่นี่ ล่างมีอยู่สองกลม สามกลม ตัวนี้เป็นตัวรองของเพิ่นครับ 50 ครับ มี 90 กลม 19 กลม 26 กลม 26 กลมนะครับเด้อ ครับ ครับ มีแค่นี้ครับ ครับ ทั้งสอง เป็นเลขเมืองนอก เมืองอิสราเอลครับ ครับ แคปหน้าจอไว้เลยนะครับเด้อ ครับ เพื่อสิบ่ได้พลาดแนวทางนะครับเนาะ ครับ สำหรับเลขสามตัวก็กลมไปหมดแล้วครับนี่ ครับ เป็นเด่นไปหมดสามตัวนะครับเด้อ งามๆ ครับ เอาครับ ครับ นี่ก็เป็นตัวเลขของเมืองอิสราเอลนะครับเด้อ ครับ เมืองอิสราเอลเนาะครับเนาะ เลขหลานชายเมืองอิสราเอลครับ งวดที่เมื่อกี้นี่มันก็หลุดไปเนาะครับเนาะ ครับ บ่เป็นหยัง เข้าแต่เลขวิ่ง ครับ ก็บนเพิ่นให้มาก็ 3 กับ 1 แหละครับ ตัวกลมของเพิ่นก็ 31 15 53 50 นี่เป็นตัวรองนะครับเด้อ ครับ สำหรับล่างเพิ่นให้มา 9 ตัวเดียวครับ 93 90 19 26 29 63 นะครับเด้อ ตัวสุดท้ายนะครับ เน้นย้ำครับ ครับ พิจารณาเบิ่งนะครับเด้อ ถ้าผู้ใดมักก็จั่งจัดเด้อครับเด้อ ผู้ใดขัดก็ผ่าน ทางช่องก็เสนอเป็นเพียงแนวทางเนาะครับเนาะ ครับ บ่แนะนำให้เล่นการพนันล่ะครับ ครับ สำหรับตัวเลขก็มีแต่ตัวงามล่ะครับ ครับ จับไว้ครับ อันนี้เป็นชุดเต็มของเพิ่นครับ เพิ่นยังบ่ทันได้เน้นได้ย้ำเนาะ มาเนาะครับเนาะ ครับ ก็รอโค้งสุดท้ายของเพิ่นพู้นละครับ เดือนนี้มันมี 28 มื้อหนึ่งเนาะครับเนาะ ครับ ครับ พยายามจับเบิ่งครับ ลอตเตอรี่เด้อครับเด้อ ครับ สนับสนุนทางรัฐบาลครับ หาเบิ่งเอาครับ ครับ มักตัวใดชอบตัวใดก็จัดไปเลยครับ ถ้าขัดก็จั่งผ่านเด้อครับเด้อ ครับ ครับ ท้ายนี้ทางช่องเสียงยาก็บ่มีหยังหลายล่ะครับ ขอให้เอฟซีอยู่ดีมีแฮงเด้อครับเด้อ ครับ โชคๆ หมานๆ สู่ผู้สู่คนครับ พ้อกันใหม่คลิปหน้า สำหรับคลิปนี้ สวัสดีครับ